กรีดยางแล้วล่ะค่ะทุกคน มื้อนี้ลมแฮงคักค่ะพี่น้อง ประมาณเดือนกุมภาก็สิเป็นฤดูผลิใบของต้นยางแล้ว ทางอีสานต้นยางผลิใบเบิดแล้ว อันนี้เป็นยางต้นแก่ ก็สิย้อย ตัดหลายหน้าค่ะพี่น้อง ตัดจั่งซี้แล้วก็ตัดลงไปอีก ถ้าเป็นต้นน้อยก็แปดหน้าพุ้นละ เสร็จแล้วเรียบร้อย รอให้ย้อยจัก 1 ชั่วโมงก็สิเก็บ เก็บยางก็สิประมาณ 8 โมงครึ่ง มาตั้งแต่ตี 4 อะพี่น้อง วิถีชีวิตชาวสวน